สวัสดีครับ เอฟซี มื้อนี้ได้มาติดตามจอมปลวก ที่อยู่อำเภอขนวน จังหวัดขอนแก่น กำลังมาฮอดบ้านเพิ่น เจ้าของบ้านเพิ่นอยู่นี่ ได้เอิ้นหาเพิ่นอยู่นี่ ถ้างวดว่างหั้นเพิ่นก็ให้ถืกเด้ จนได้ขึ้นมาติดตามนำเบิ่ง ว่างหั้นมันออก ขอมื้อนั้นมันออกเลขลาว มื้อนี้สิได้มาตามเลขไทย งวดวันที่ 16 ธันวาเฮานี่เบิ่ง ว่ามันสิออกมาจั่งใดนะครับ เดี๋ยวสิได้พาได้เบิ่งจอมปลวก เป็นมาจั่งใดก็แม่ จอมปลวกนี่เพิ่นเกิดมาโดนแล้วติ โดนแล้ว โดนแล้ว แม่เราบ่ฮู้ แม่ได้เคยมาขออิหยังจากนำเพิ่นจักเทื่อบ่ บ่แล้ว มีตั้งแต่เอาว่าจั่งซี้ล่ะติ มีแต่อยู่ที่ โอ้ แม่ก็บ่ได้เคยมาอันนี้อันนั้นเลยว่าซั่นเถาะ บ่ เดี๋ยวถ้าเบิ่งมื้อนี้ลูกหลานเขาสิขอให้นั่น เอาสองนางลงอีกกับให้กุมารน้อยลงนำ เข้าทางนี้ได้บ่ ได้ ได้เบิด เออ เดี๋ยวให้กุมารน้อยน้องดุกดิก ให้น้องดุกดิกสื่อสารเบิ่ง เพราะว่าสองนางน่ะเพิ่นลงแล้วว่างหั้น งวดนี้สิให้น้องดุกดิกลงกับจอมปลวกเบิ่ง สิเป็นจั่งใดเอ้ย เอฟซีเอ้ย นี่มาฮอดมาถึงแล้วนี่ โอ้ จอมปลวกใหญ่อีหลี โอ้ นี่ เนี่ย เออ เอาดอกไม้เลย เอาดอกไม้เลย แต่งเอาดีๆ เอา เออ ปักน้องก็ได้ ปักใครก็ได้ น้ำเปล่า น้ำเปล่า อ่ะ เอา ให้นางนี่ก็ได้ ให้นางนี่สวด ไอ้ เปิด เอานี่ อันนั้นให้ก็ได้ เดี๋ยวบ่เป็นหยัง ไอ้ตัวคาถาเขาว่าได้อยู่แล้ว เออ ตัวคาถาเขาสวดเองก็ได้ ให้ว่าสักแค่ให้เขาก็ได้ เป็นคนยกขัน อ่ะ มีบ่เหมือนกันตัวนี้ ใจเย็นๆ คอย อันนี้อย่าเพิ่มฟ้าวหลาย ใจเย็นๆ เออ ยังไปที่ไหนลูก เดี๋ยวพ่อสิเข้าไป เอา หดน้ำหงน้ำหอมให้ แล้วเดี๋ยวพ่อก็ออกมา มา เดี๋ยว เพราะว่าสถานที่มันอันนี้ เออ พากันเลี่ยงกันเจีย เออ พากันอันนี้ ก่อนเปิดน้ำ คำหมากคำพู นี่ที่น้ำหอม เออ โอ้ งามอีหลีเนาะนี่เนาะ คำหมากคำพูก็ได้มาให้ งามๆ มื้อนี้ได้ก็ สาธุเด้อ บาดนี้เด้อ วันที่ 16 เด้อ ขอลูกขอจังๆ เด้อ ปู่เอ้ย เพิ่นเป็นพระตัวอยู่นี่ นิมนต์เด้อ อ่ะ ขอให้จังๆ เด้อ มื้อนี้ลูกหลานขอสรงน้ำสรงเอ้ยให้ หดน้ำหอม ปีใหม่แล้ว ลูกหลานได้มาขอโชคขอลาภนำ ไม่ได้แม่ เออ ขอให้ลูกหลานปังๆ เด้อ ให้สิบบ้านซาวห้าบ้านเด้อ อย่าให้เขาได้ทำลาย เออ เออ โอ้ พี่องค์น้อยขึ้นพี่อีกตัวหนึ่ง อยู่พี่ อ๋อ องค์น้อยขึ้นพึ่งอีก เอา เจ้าหดเลย มันกวยกัน เอาให้หดเบิดโลดอันนี้มันน่ะ เออ เบิดโลด เออ โชคๆ หมานๆ 16 ธันวานี่ไปเชียงใหม่แล้ว เด้อมื้อ ใส่กระตาเนี่ย เอาไว้ธูป 2568 ธูปอันไหน ปักธูปอันไหน เลขธูปนะ บ่ ให้เพิ่นนั่นจุดธูปเอา จุดธูปอันนั้นเลย เออ ให้เพิ่นนั่นจุดธูป ให้เพิ่นจุดเองก็ได้ ไอ้นายถือขัน ไอ้นั่น ขันครู เออ นั่นล่ะ เดี๋ยวจะเพิ่มหลาย วางไว้ก่อน จะเพิ่ม อันนี้น้ำอันไหนนี่ น้ำเลี้ยงเพิ่นหรือน้ำเอามาให้กิน น้ำเลี้ยงเพิ่น เออ น้ำเลี้ยงเพิ่น โอ้ หัวเด้อ หัวเด้อ อันนี้น้ำไว้จ้ะ นี่เด้อ บาดนี้พ่อเอ้ย ลูกหลานเอาน้ำหวานน้ำแดงมาฝาก น้ำเย็น หมู่นั่นล่ะ มีดอกไม้ธูปเทียน มีคำหมากคำพู ไป เอาเลย จุดโลด จุดขึ้นแล้วก็บอก อันนี้ก็ขอขมาเพิ่น แล้วก็ทางนี้ก็ของยังให้หลานน้อยยกขันขึ้น ก็ของว่าสักแค่ให้ แล้วเขาสวดได้อยู่แล้ว เขาสวดคาถาเขาได้อยู่แล้ว คาถาขอเขาสวดได้อยู่ ครับ ให้หลานมี อันเด้อ เอฟซีเอ้ย บาดนี่มาขอพญาจอมปลวกให้แล้ว ว่า มื้อนี้ให้น้องดุกดิกเข้าเบิ่ง นี่ก็ขอให้เจ้าที่เจ้าทางปู่นี่อยู่บริเวณนี้ก็ขอให้มีโชคมีลาภ มีโชคมีทรัพย์ ต้องมา มาเด้อ ตัวใดก็ออกมางามๆ เด้อ เออ ตัวไหน อันนี้ ตัวไหนก็ อันนี้ให้ออกมางามๆ เอ้ย อย่าปิดอย่าบัง ให้ออกมาชัดๆ เบิ่ง วันที่ 16 ธันวา 2568 นี่ล่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะริตตวานะ เมตตัง นะเมตตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง คะนันตุ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เกหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเกยัง มุนิวะระสะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัง ภะทันตา ธัมมัสสะวะนะกาโล อะยัง ภะทันตา ธัมมัสสะวะนะกาโล อะยัง ภะทันตา สาธุ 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 บอกเพิ่นบาดนี้ เทพบุตรเทวดา เทพเทวาทุก ขอให้โชคให้หมาน ธรณี ปู่ภูมิเจ้าที่ เทพเทวาทุกๆ พระองค์ ลูกหลานมาเถิงมาไหว้มาขอโชคขอลาภ ขอเถิงบุญบารมีเด้อ โปรดปรายลูกหลาน รางวัลที่ เลขท้ายรางวัลที่ 1 งวดวันที่ 16 ธันวาคมนี้ อย่าได้ปิด อย่าได้บัง อย่าได้กีดขวางลูกหลานเด้อ ขอให้ปล่อยออกมาให้มันตรง ให้มันแม่น อย่าให้ได้อายผู้อายคน มันชัด ให้มันชัดเจนเด้อ เจ้าปู่เอ้ย อย่าให้ อันนี้ อย่าให้อายคนเด้อ ลูกหลานเดินทางมาไกลแท้ใด จากบุรีรัมย์มันมาฮอดนี่ กอดกันลูก อ่ะ นิ่ง ๆ ยกใส่หัวแล้วก็เอาเลย สวดคาถาเจ้าของ ยกใส่หัว ยกขันใส่หัวไป ครับ สิให้เบิ่งเอฟซีครับ ให้เบิ่งจอมปลวกนี่ ปลวกบักอย่างใหญ่เลย ปู่เอ้ย บอกให้เน็ตๆ เด้อ สามตัวตรงๆ เด้อ นางนั่นสิเข้าแล้วบัดนี้ สิเข้านางนั่นแล้วบัดนี้ นั่งทางหลัง นั่งประกบทางหลังมึง สิเข้าอีกแล้วนั่น เออ นั่งประกบทางหลังมึงนู่นนั่นสิเข้าแล้วนะ ปู่เข้าทางนั้นแล้วนั่น บาดนี้ เอาละบาดนี้ เอาสิเข้าไผก็เข้า เข้าให้ฮู้เบิ่งดูบาดนี้ ปู่เอ้ย บอกชัดๆ เด้อ บังนี่ฮ้องบอกลูก ชัดๆ เจนเลยนะ ออกปากเลย เออ ให้ออกปากเลย ปู่ แม่นปู่บ่ ถามเลย ถามเลยนะ ปู่เฮาย่า ลูกหลานสิได้เอิ้นชื่อถืก ได้กล่าวถืก ยามเอิ้นมากินน้ำแดง น้ำแดง มนต์ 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 นิมนต์ นิมนต์ ลูกมาเยี่ยมมาหา เออ ลูกหลานมาเยี่ยมมาหาเด้อนี่ ย่า ย่า ออกปากเด้อ ว่าสิมาขอเลข ลูกหลานมาขอเด้อนี่ โตดีโตเด็ด รางวัลที่ 1 เลขท้าย 3 ตัวท้าย 2 ตัวล่าง เป็นจั่งใดน้อ เป็นตาสามารถเบิกได้บ่น้อ บุญบารมี เบิกทรัพย์ ปลดภัยลูกหลานแหน่ เมืองมนุษย์มันสิได้ใส่อัดใส่เบี้ย ปลดหนี้ปลดสิน นิมนต์ นิมนต์เบิ่ง นิมนต์เบิ่ง นิมนต์ นิมนต์ บอกลูกบอกหลานเบิ่งดู เฮ็ดจั่งใดก็ออกให้บอก อันใดบ่ถืกบ่ควร เออ บอกลูกบอกหลานเบิ่ง แบบใด บอก ถามดีๆ ถามเอา เดินทาง ถาม เออ ลูกหลานเดินทางมาไกล เพิ่นมาฮอดมา เออ ลูกหลานมาฮอดมาถึง ลูกหลานเห็น ได้ยินข่าว ลูกหลานก็เลยเดินทางมานี่ ได้มากราบมาไหว้อยู่นี่ ได้นำดอกไม้ธูปเทียนมาหา มาเคารพบูชา เป็นจั่งใดน้อ เนาะ มาอยู่นี่โดนแล้วบ่ ปู่ย่า บอกเบิ่งดู อยู่โดนยัง โดนแล้ว คือเป็นปู่ ปู่ ปู่เฒ่าตัวนี้ โอ้ นิมนต์ นิมนต์ ปู่เฒ่าเอ้ย ปู่อยู่นำกันจักคนจ้า อยู่จักคนอยู่นี่ อยู่คนเดียว มาอยู่โดนแล้วแม่นบ่ แม่น โอ้ เพิ่นก็บ่ฮู้ เจ้าของบ้านเพิ่นก็บ่ฮู้นำ บาดนี้ เฮ็ดจั่งใดบาดนี้ เกิดข้าเพิ่นอยากย้ายอยากอิหยังย้ายได้บ่ เออ เจ้าของบ้านเพิ่นถาม เพิ่นว่าถ้าย้ายเด้ สิเฮ็ดจั่งใด หรือว่าสิอยู่นี่ ย้ายไปหยัง โอ้ บ่ได้ บ่ให้ย้าย ให้อยู่ โอ้ อยากอยู่นี่ ถ้าอยากอยู่นี่ก็ให้เขาโชคเขาหมานซั่นตั๊ว บาดนี้เฮ็ดจั่งใด บาดนี้เขาสิได้บูรณะวังนี่ขึ้น บอกเบิ่งดู สามตัวตรงๆ เบิ่งดู วันที่ 16 วันที่ 16 นี่ สามตัวเด้อ ปู่มันจั่งบ่เสียเงิน เออ ขอสามตัวพะนา ให้เจ้าของบ้านเพิ่นเฮ็ดจั่งใด เออ เพิ่นซ่อย สิให้เจ้าของบ้านเพิ่นซ่อยจั่งใด ให้เฮ็ดอีหยังให้จั่งใดให้ สิอยากเอาหมอลำ เออ หมอลำก็ต้องก้อนใหญ่เด้ ให้เพิ่นจั่งสิได้ ถ้าอยากมีแนวงานแนวเสกแนวงาน มีหยังกิน มีอันนี้ฉลองก็ต้องสามโตตรงเปี้ยพุ้นแหล้ว ของจั่งสิได้ เมืองมนุษย์มันบ่คือ อันนี้เด้ บ่คือเทพ เออ บ่คือเมืองเทพเพิ่น เมืองเทพเพิ่นนั่น นี่ล่ะเมืองมนุษย์มันขาดปัจจัยจั่งซี้ล่ะ สงครามซ้ำ เออ ยิ่งเป็นสงครามซ้ำ ซ่อยลูกซ่อยหลานเบิ่งดู ตัวไหนน้อ เนาะ สามตัวมันจั่งบ่เปลืองงบหลาย เออ ปัจจัยหลาย ปู่เอ้ย ปลดภัยลูกหลานแหน่เถาะ มันทุกข์มันยากซุมื้อนี่ จั่งได้มาเพิ่งบุญเพิ่งบารมีปู่ 675 675 สองตัวเด้อ สองตัวมีบ่ มีบ่ สองตัวล่างมีบ่ 65 65 65 675 กับ 65 เอา ขอ สาธุเด้อบาดนี้ 675 สองตัวละ 65 ปู่อยากสันหยังบ่ปู่ โอ้ ขนลุกเลย อยากสันหยัง ขนลุกเลย ปู่อยากได้หยัง อยากสันหยัง บอกลูกบอกหลาน ให้เพิ่นเฮ็ดจั่งใดเจ้าของบ้านหลังนี่ ปู่อยากได้หยังบ่ มีหยังบ่นำเพิ่นบ่ บ่เฮ็ดหยัง บ่เฮ็ดหยัง แต่ว่าขออยู่นี่ติปู่ อยู่นี่นำกันล่ะ โอ้ อยู่นี่นำกัน ปู่อยากอยู่นำกัน ครับ บ่อยากหนีจากนี่ บ่อยากหนีจากนี่ อยากอยู่นำ ให้ค้ำให้คูณนำกัน อยู่ซุ่มกินเย็นนำกันเนาะ แต่ว่าปู่ต้องซอยเด้อ แต่ว่าปู่เอ้ย เจ้าของบ้านว่าปู่ต้องซอยนะ พะนะ คนป่วยคนหยังก็ให้เพิ่นซัวเพิ่นเซาเด้อ รักษาบ้านรักษาเฮือนให้เพิ่น รักษาโตเพิ่น อยู่นำกัน พึ่งพาอาศัยกัน เมืองมนุษย์ มันก็ยากจั่งซี้ล่ะ นาย เป็นจั่งใด หนัก หนักจริงๆเลย เออ เดี๋ยวถาม เออ ถอยออกให้เพิ่นอันนี้ เออ ให้นั่ง ถอยออกมานี่ เออ เพิ่นเข้าทางพุ้นแล้ว เอาถามเพิ่นอีกจักหน่อย ถามเพิ่นอีกจักหน่อย เออ ให้ถามเพิ่น เพิ่นต้องการอันจั่งไหน อีหยังจั่งไหน ที่ไปที่มาเพิ่นอยู่จั่งไหน เออ เพิ่นมาอยู่นี่น่ะ ปู่ชื่อว่าจั่งใดล่ะปู่ สิได้เอิ้นถูก เออ ชื่อปู่ ให้เอิ้นว่าจั่งใด ปู่สม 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 โอ้ ปู่สม ลูกหลานฮู้แล้วเด้อบาดนี้ ปู่สม จำไว้เด้อแม่เด้อ เออ ปู่สม เพิ่นอยู่นี่ เฝ้าทรัพย์อยู่นี่แหละ เออ ให้เพิ่นเฝ้าทรัพย์ โอ้ย สมพรแม่นแล้วแม่ เพิ่นงาม งาม แต่กี้ลูกก็ไปหาอยู่เด้ปู่ ปู่อยู่ทางพุ้น ไปทางกระนวนนำอยู่ติ ไปนำหาทางพุ้นมาทางพี้ติบัดนี้ ปู่สมหั่นนะ อ้าว เออ ปู่สม เออ ฮู้ชื่อฮู้นามแล้ว บาดนี้ลูกหลานขอขอบบุญขอบคุณหลายๆ ลูกหลานขออันนี้เด้อ บาดนี้เด้อ ลูกหลานขอล้างให้ ขอล้างคืน ขอล้างคืนให้ ย้านล้าง เออ ย้านล้างเพิ่นเมื่อย เพิ่นก็สิได้เดินทางกลับบุรีรัมย์ล่ะ ปู่ มื้ออื่นน่ะ นิมนต์ลงซะ บาดนี้ปู่เอ้ย สาธุ สาธุ เอาน้ำมา ตา เอ้ย เดี๋ยวค่อยลุกไปเอาน้ำก่อน เออ น้ำอยู่กับตาพุ่นเลย อ้าว บาดนี้ เออ สาธุ บ่เป็นหยังแล้ว นี่น้ำเย็นล้างหน้า เออ หัวเด้อ เป็น อันนี้คือสิเป็นเหล็กเหรอยาย เป็นน้ำล้างหน้า เออ ล้างหน้า เอาเพิ่นบอกเลย ขนหัวลุกวูบ ไปได้นักโตดิ นักโต นักแล้ว เพิ่นเข้าทางพี้ก่อน เพิ่นนั่งนะพี่แก โอ้ เข้าทางพี้ก่อน เมื่อยบ่ เมื่อยอยู่ เมื่อย โอ้ย เพิ่นมาแฮง เพิ่นมาแฮง มาแฮงกว่าอยู่พุ้น แม่นล่ะ เห็นบ่แล้ว เห็นว่าถ้าเขาเปิดได้แล้ว เปิดได้แล้ว เปิดได้แล้วก็เข้าตะบึดแล้ว เพิ่นมาแบบเวียนลูกว่าซั่น แต่ว่าเพิ่นบ่ลง เพิ่นมาลอง กินปลาแดก เออ นั่นล่ะ ให้มัน เพราะว่าทาง เพิ่นก็เลาะหานะ เพิ่นก็เลาะอ้อมหา เพิ่นก็เลาะ น้องนั่งบัดนี้ น้องนั่งกำลังสิออก น้องก็ไปทาง เออ เกือบสิเข้าบักตัวนี้ก่อนแล้วครั้งแรก เดี๋ยวได้โชว์อันตัวเลขให้เอฟซีเพิ่นเบิ่งนะ เอา เออ นี่ พญาจอมปลวกปู่โสม เอาโตไว้หั่นล่ะ อยู่ดอกธูปมันละ เออ นี่ ยังอยู่อยู่ ตัวอยู่ธูปมันหั่นล่ะ อันไหนขยายธูปให้เพิ่นดู ขยายเพิ่น ที่ 57 เออ เออ 57 ยังอยู่อยู่ นี่ล่ะ เอฟซีเอ้ย บาดนี้นี่ล่ะ เลขพญาจอมปลวกเพิ่นให้โชคให้หมาน 675 สองตัวล่าง 65 อย่าลืมเด้อบาดนี้ เออ เดี๋ยว เอาเลขลงมัน เอาเลขลง โอเค ไว้ซะบาดนี้ ถามเบิ่ง สนทนาเบิ่ง ถามเบิ่งนี่ ให้เพิ่นเบิ่งจอมปลวกจอมเอ้ยนี่ นี่ โอ้ย งาม งาม จอมปลวกปู่โสม เออ นี่ เห็นบ่พี่น้องเอ้ย เบิ่งเด้อบาดนี้ปู่โสม ปู่โสมเฝ้าทรัพย์นี่ล่ะ เออ คอยเด้อแม่ หัวเด้อ เบิ่งธูป เออ โอ้ ธูปงาม เออ เออ ธูปงาม ถ่ายไว้นะ ธูป ธูปก็งาม นี่ ธูปออกตัวไหนบาดนี้ธูป เดี๋ยว ในธูปก็มีติ เดี๋ยว ที่ธูปเราก็สิให้เพิ่นจับ เดี๋ยวให้ลูกจับก่อน เลข 75 ยังอยู่อยู่ตัวนี่ไง เอาเบิ่งดีๆ เด้อ โอ้ ถ้าจะเลข ใส่ออกนำ พี่พ่อ นี่ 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 โอ้ นี่นะ ขดตะลองงองอยู่นี่ เออ แม่นนั่นละ กล้องพ่อชัดกว่าลูกอยู่ ถ่ายเอาเลยนั่นน่ะ เออ เอา นั่นละ 6 อะนะ โอ้ ออกนำฮอดขี้ธูป เอฟซี เบิ่งเด้อบาดนี้ นี่ นี่ ตัวใดออก นี่ออกนำขี้ธูปคือกันล่ะครับ นี่ตัวเดียวกันนี่แหละ ตัวเดียวกัน เออ นี่ นี่องค์น้อย นี่ นี่ นี่เพิ่นกำลังสิขึ้นนี่ ตัวน้อยๆ นี่ อีกตัวหนึ่งนี่ เอาถ่ายรูปน้อยๆ ไว้แน่ คือกระต่าย นี่ 6 คือกระต่ายกับปานนั้น คือไก่กับ เออ เนี่ย บริวารของเพิ่น 6 หยังวะ 6 เด้อ 6 หยังเหรอ ของพ่อคือชัดแท้ ของลูกคือบ่ค่อยชัด ชัดสิ ของลูกบ่ชัด ชัดอยู่นี่ ชัดอยู่นี่ เออ ของพ่อนี่ชัด เห็นบ่ นั่นน่ะ 6 หยังบัดพ่อ นั่น เอาไกลๆ จักหน่อย เอา เออ ใจเย็นๆ โอ้ แน่นอนแต่ว่า ของเพิ่นแต่ละหม่องแต่ละอันนี้เนาะ แน่นอนตัวใด แน่นอน 65 เนี่ย ก็โดนแล้ว 65 67 หลายปี หลายปี หลายปีแล้วเพิ่นมาอยู่นี่ นี่ จนเพิ่นแก่เบิ่งแน่ เพิ่นขึ้นมาอยู่ หลายปีแล้ว ปานพระพุทธรูปเอาโลดนี่ เห็นบ่นี่ นี่แหละผมส่องมา มันเป็นคือรูปพระแหมอยู่ทางในนะ ผมนั่งส่องมาเป็นรูปพระ คันซั่นผมสิ หลายสองสามปีแล้ว ผมก็เลยให้ลูกชายนี่ลองนั่งเบิ่งไอ้ตัวน้อยนี่ เพิ่นคือสิบ่นี่นะ บัดนี้มันแม่นอีหลี เพิ่นก็บ่กล้าทำลายเด็กน้อยอีหลี เพิ่นบ่กล้าเข้าแฮง บ่เข้า เพิ่นบ่อันนี้เลย เพิ่นนี่แหละเพิ่นเวียนมา เวียนอ้อมมา อ้อมมา บัดนี้ อ้อมมา อ้อมมาหาน้องแล้วบัดนี้ น้องกำลังนั่นแล้วบัดนี้ เพิ่นไปพุ้นเลยบัดนี้ อ่ะ บัดนี้จับเลขขึ้นให้เพิ่นเบิ่งอีก เบิ่งดูบัดนี้ เอาละติจับ อ่ะ เออ นั่นละ อ้าว บาดนี้ อ้าว บาดนี้ เออ บาดนี้ เอฟซี เอ้ย บาดนี้ นี่ เออ บาดนี้ อ้าว นี่ละ อ้าว อ้าว นี่ละ ชัดๆ วันที่ 16 ส่ำนั่นละ เออ โอเค เห็นชัดแจ๋วแล้ว 675 ครับ ท้ายสุดนี่ก็อย่าลืมเด้อ เอฟซี สู่ผู้สู่คน ย้ำเลข 75 เออ อย่าลืม 75 เด้อพี่น้อง 75 อย่าลืมเด้อ ผานาออกจากปากมาอยู่น่ะ 75 75 อยู่นั่น เออ ที่เพิ่นออกปากย้ำ 75 75 อยู่นั่น บัดนี้ขอให้เอฟซีสู่ผู้สู่คน มีโชคมีหมานนำกันสู่ผู้สู่คนเด้อ อย่าลืมกดไลค์กดแชร์ เป็นกำลังใจ สาธุ